燒石糜。透早日頭出來啊，阿光對日頭講：啊，日頭老早。阿爸佮阿母傳一頓足澎湃的早頓。阿光共阿爸阿母講：𠢕早。阿公佮阿嬤佇客廳泡茶開講，小妹嘛佇食早頓。阿光共大家講：食飽未？阿光佮阿公阿嬤去散步，若拄著熟似的朋友，阿光就會講：大家好。經過一工，天已經暗啊，阿爸佮阿母就會帶阿光去洗身軀。月娘佮滿天的天星做伙來陪伴阿光，阿光目睭瞌瞌，被仔蓋咧，共大家講晚安。